ตัวนี้ใส่โล่งๆ เลยเนาะ อ่ะ โล่งๆ เลย จัดไป ไป อู้ บ่แม่นบักท้องขาวครับ บ่แม่น บ่แม่น บ่แม่นบักท้องขาว เดี๋ยวขอเก็บก่อน แหลกเลยอีนี่ จัดการ อ่ะ สบายดีพี่น้อง วันนี้พ้อกันคือเก่า มาลักหนูคือเก่าพี่น้อง โอ้ เปิดคลิปกะบ่มีหม่องฮ่มๆ ซนกลางแดดเลย กับดัก 14 อัน 15 เทิงฟาดอันจิ๋วอันหนึ่ง แต่ก่อนก็มี 16 17 อันพุ้นแหละ เขาลักสองอันมื้อนั้น ไปใส่อยู่ทุ่งนา เขาลัก มีพวกขโมย เหยื่อก็สิเป็นอันนี้ละ เนี่ย ข้าวโพด ข้าวโพดดิบพี่น้อง เดี๋ยวเอามาใส่นี่ละ บ่ได้ก็จั่งว่ากันพี่น้อง บ่หวังเอาหลาย ส่ำพอได้อยู่ได้กินแหละพี่น้อง หางสองหางก็ถือว่าหมานนี่แหละ บ่หวังเอาหลายดอก เอาส่ำสองสามหางพอได้อยู่ได้กินนี่แหละ ไป เดี๋ยวไปใส่นำกันพี่น้อง ยามมันค่ำ เดี๋ยวมันค่ำเร็ว ไป นี่นะเนาะ สิใส่ซุกๆ นำตามป่านี่แหละ นี่ คันสิไปหาทางหาหยัง โอ้ เดี๋ยวนี้หายากคือหยังนี่ คนลักก็หลายหลายนะ เดี๋ยวสิใส่ซุกตามจั่งซี้ นี่ เอาใส่ซุกๆๆ เนี่ย ตามป่านี่แหละ ใส่ซุกๆ เนี่ยจั่งซี้แหละ หาได้จักหาง หาได้จักหางสองหางพอได้ขั่ว บ่หวังว่าเอาหลายคือหมู่หรอก เอา ใส่ไปจั่งซี้แหละ เอา ฝาดันคิ้วหลังหนึ่ง สิใส่มั่วๆ ไว้นี่ละ เป็นจะได้ ใส่ซุกอยู่นี่ เอาอันนี้ ใส่แบบมั่วๆ มั่วๆ เป็นจะได้ มัดไว้ มัดไว้ หมานเด้อ มื้ออื่นมันหมาน บ่ได้มายามมื้อคืนจักเทื่อหรอก ใกล้ๆ ก็บ่มายาม ใส่มั่วๆ ใส่มั่วๆ ได้จักหางนี่ก็เอานะ พอได้อยู่ได้กินดอก จะได้ ไม้ใกล้ๆ บ้าน แต่บ่เคยอยากออกกลางคืนจักเทื่อ เอา ไป อย่ามันหาย เงียบกิ๊บ เอา เดี๋ยวก็ทำนะ ใส่โล่งๆ เด้อ เจ้า โล่งๆ เลย จัดไป ไป เอ้า เดี๋ยวดะซ้ำ นะพี่น้อง ลักเบิ่งหลังนี่เป็นหลังสุดท้ายเนาะ แต่ว่ายังเหลือบ่กี่หลังแหละ ฟ้าวลัก อ่ะ จะได้กะถามมาดูนำกันมื้ออื่นเช้าพี่น้อง อ่ะ จะได้หิ้วหางจักหางบ่ อ่ะ บรรยากาศยามเช้าๆ สิหนาวๆ จักหน่อย ได้เวลายามกลับลักกับพี่น้อง คืนนี้บ่ได้มายาม ใกล้ๆ บ้านแน่นี่ นี่ เห็นบ่บ้าน บ้าน แต่บ่มายามกลางคืน กลางคืนบ่มายามจักเทื่อ สิใกล้หรือไกล บ่ยามจักเทื่อกลางคืนพี่น้อง จักเป็นจั่งใด บ่มักออกกลางคืน อ่ะ เดี๋ยวไปดูนำกันว่าสิมีหางหรือบ่เช้านี่ เบิ่งหลังแรกเป็นจั่งใด มามืดหลายก็แนมหาหยังก็บ่เห็น ใส่ โอ้ เงียบจิ๊บ เงียบกะโพด เงียบจิ๊บ หลังแรกก็เงียบจิ๊บล่ะ เงียบกะโพด สิได้หางจักหางบ่ ไป เดี๋ยวลุ้นต่อ หลังนี้เด้ เป็นจั่งใด เออ แนมเห็นแต่ไกลนี่เงียบจิ๊บอีกแล้ว หมาย จิ๊บ เงียบจิ๊บ จะได้จักหางบ่เด้ เช้านี่ เป็นตาสิได้หิ้วหางอยู่บ่เด้ เช้านี่ อู้ กะ เออ จักหางจักใดก็เอาล่ะ แน่ โลนเสยว่ะ แต่โตบ่ใหญ่ เอ้า โลนพี่น้อง โตบ่ใหญ่ เห็นล่ะ เอา เดี๋ยวขอเก็บพี่น้อง หลังแรก หลังแรก ตัวแรก บ่แม่นหลังแรก ตัวแรกของเช้านี่ ตัวแรกของเช้าเลย โอ้ ตัวแอ่งๆ หนึ่ง อื้อ เป็นกระดูกกรอบ อ่ะ แต้มหนึ่งมาแล้ว มัน อันนี้ดี จะได้ อ๋อ จะได้ ลัด ลัดแต่ว่าบ่ติด อ้าว ฮะ เป็นจั่งใด โอ้ มันเอาข้าวโพดไปกินเฉย ฮะ โอ้ เอาข้าวโพดไปกินเฉย หนูจะเป็นหนูน้อยปัง หนูโตบ่ใหญ่ ลัดแต่ว่าบ่ติด จ้า โอ้ ผักลกผักแท้ โอ้ มีหยังดีเฮ็ด มุมในปุ๋ยเด้อบาดนี้ โอ้ บักทองขาวอีกเด้อ เก่งเด้บักทองขาว โอ้ อ้ บ่แม่นบักทองขาวซ้ำ บ่แม่น บ่แม่น บ่แม่นบักทองขาว เดี๋ยวขอเก็บก่อน แหลกเลยอีนี่ จัดการเด้อ จัดการให้ตุ้ยอะ โอ้ มันอุ้ยปุ้ย มันอำหับ นึกว่าบักทองขาว โดนหางแล้วเหรอวะ นี่ งามๆ งามๆ แต้มนี่ เบิ่งฝาดันกิ้วหลังหนึ่ง เป็นจั่งใด ทำงานอยู่บ่ ฝาดันกิ้วเฮา มีหลังเดียวนำหมู่นี่มาใส่ อ้าว ก้านคอ แต่ตัวบ่ใหญ่ เข้าใกล้บ่ได้ เอ้า เดี๋ยวขอเก็บเอา ฝาดันกิ้ว โอ้ย กิ้วกับกิ้วสมชื่อพุ้น อิหยังก็ถืกเบิด หนูใหญ่หนูน้อย เอ้า แจ๋วเลยเด้อ สามหางมาแล้ว แต่ว่าหางบ่ใหญ่ สมมาฝาดันกิ้ว เอ้า อันนี้ไปจ่าย หลังนี้ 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 อ่ะ จะได้ อาการเป็นจะได้ อู้ ลั่นเด้อ กลับหลัก ลั่นแต่ว่าบ่มีโต โอ้ จะได้ บ่มีโต โอ้ บ่ได้เรื่อง ลั่นซื่อๆ แต่ว่าบ่มีโต ยังไงลั่นบ่มีโต เอ้ย อีกจักหางหน่อยวะ หางนี่สีใหญ่เนี่ย จะได้แต่ตัวน้อยๆ ตัวนี้เป็นจะได้ อันนี้ก็เงียบจิ๊บ เงียบจิ๊บ เงียบจิ๊บ อ่ะ ตัวนี้เป็นจะได้ อ้าว บักทองขาวบ่ หรือจะได้ โอ้ บักทองขาว เป็นจะได้ ตายอีกยัง เออ มีเงียบจิ๊บอยู่ เอ้า เดี๋ยวขอเก็บก่อนพี่น้อง อาจสิเป็นบักทองขาวได้นี่ เออ เจอบักทองขาวอีกแล้ว ตัวนี้เป็นจะได้ดังนี่ หางใหญ่ๆ ไปใส่เบิด นะ โอ้ มันกัดแดกเด้อ กัดแต่กระโพด สงสัยตัวน้อยนะมั้ง โอ้ กัดกระโพดแดกเด้อ เหลือประมาณสองสามหลัง โอ้ ยังแต่นี่หางใหญ่ๆ อยู่ ไปจะได้เบิด หนูหนีนี่ เอ้ย ขี้ได้แท้ จะได้หลังนี่ โอ้ หลังนี่โลน แต่ว่า มีแต่มดขึ้น โอ้ เห็นบ่ ลำกระดืออยู่ อ่ะ เดี๋ยวขอจัดการก่อน หาเอาได้ เจอหลัง เฮ้ย หลังนี่คือมาลากมาพี่ เอ้า เนี่ยอะไร เนี่ยอะไร ฮะ โอ้ ตาหลังสุดท้ายเลย หลังสุดท้ายก็จะได้ เอ้า โอ้ย หลังสุดท้ายสงสัยบักทองขาว ดีๆ โดด เออ เจอแต่ทองขาวทีเดียว เนี่ย อ่ะ เดี๋ยวก็เก็บก่อน อ่ะ สำหรับเช้านี่ได้หกตัว อู้ ตัวกับตัวเต็งหน่อย อ่ะ สำหรับนี่ก็ประมาณนี่แหละ สำหรับเฮา สำหรับผู้อื่นก็สิประมาณแหละ เบิ่งเขาไล่เป็นร้อย 200 เอาส่ำนี่นี่ก็ส่ำพออยู่พอกินได้แหละนะ ส่ำนี่ก็ได้กินเบิดมื้อละ สองคน กับแม่บ้าน ส่ำนี้ถือว่าหมานสำหรับเฮานี่แหละ อ่ะ สำหรับคลิปนี้ก็ขอตัวจบคลิปลงก่อนพี่น้อง พ้อกันใหม่คลิปหน้าพี่น้อง แจ๋วละ